Karbi Anglong News Channel kelang arat do-an aphan ta nelihin pen adap kimi akardom nangpajir iklo, kardom. Pini Karbi Anglong News Channel abirta than ponji abang nelimen Sami Mirjilin Hansepi, non birta angton pen arju pon iktha. Election Commission of India pen Parliamentary Constituency 6 Diphu pen election result ahisap kachetonte lapen counting chelang ta longpho dolang. Lasi APHLC candidate J.I. Kathar IAS retired ning kangsamse kachethanpo. Patumi Vosik niphai phli ningkan 2024, ISBT Diphu along General Election 2024 Parliamentary Constituency 6 Diphu counting kahisap pachetonpon pememe. Lapen longpho polling station penta hisap ponpe pen ingtonponkok aphuthak APHLC Central Committee President mate APHLC MP candidate J.I. Kathar IAS retired pen ning kangsamse pherangke athengno lamthe paklangpon. Non ephong MP election counting pon result kipiponji aphan apor ateng lapen pipon thekthedetlo. Patuve porphai kep ra achitim apor anta counting ahisap pachetonpon thekthedetlo. Lapen counting pon nangchelang longpho polling station ta dolang ta patangpon thekthedetlo. La apotsi ahokpet aron choklim pen kalilang pusi APHLC asong pen karju mate complain pon pedolo. Lasi recounting kalite re-election pon pedo nangji puta APHLC MP candidate J.I. Kathar IAS retired pen lamthe thanpon. Election Commission of India pen result kipiponbom an ahisap mate counting pachetonpon pememe avepin pensi lapuson pangsamponri ke rat atum ta ning ingsampon thekthedet ason mandetlo. Lapen APHLC asong hoi penta ning ingsampon thekthedetlo puta pherangke athengno pen lamthe paklangpon. News report, Karbi Anglong News Channel. আমি তাত, যিসকলে ইয়াত ECI ৰিপৰ্টটো চাই আছিলে, সেইটো ৰিপৰ্টৰ লগত ECI সকলৰ ৰিপৰ্ট, ডিক্লেৰেশ্যন আৰু সেই ইয়াত, RO লগত থকা আমাক দেখুৱাইছিলে সেইটো নাম্বাৰ, ভোট একাউণ্টছটো নিমিলে। 10,000মান ডিফাৰেঞ্চ তাত দেখুৱাইছে এটা ঠাইত। আৰু বাৰে কিমান বাৰ এনেকুৱা দেখুৱাইছে, আমিতো নাজানো, কাৰণ গোটেইখিনিতো আমি চোৱা নাই ECI ৰিপৰ্টটো। সেইকাৰণে কিমান বাৰ এনেকুৱা হৈছে ক'ব নোৱাৰোঁ। এনেকুৱা এই এটা কথা হৈছে। আৰু এটাতো যে, দুটা নে এটা পলিং ষ্টেচনৰ বোকাজানটো টেম্পাৰ কৰিছে, সেইকাৰণে এইটো কাউণ্ট নহ'ল। আৰু আমাৰ ট'টেলি পাঁচটা পলিং ষ্টেচনটো কাউণ্ট নহ'ল। 4147 ভোটছটো কাউণ্ট নহ'ল। এইটো ডিফু এলে নেকি? ডিফুতটো আছে, হাওৰাঘাট আছে আৰু বোকাজান আছে। নুখুলিলে নেকি? নুখুলিলে এইটো। এইটো। এতিয়া আপোনালোকে কি কৰিব? আমি এইটো খুলিব লাগে বুলি ৰিকুৱেষ্ট কৰিছিলোঁ, কিন্তু তেওঁলোকে আমাক, ECI guidelines দেখুৱাইছে যে ডিফাৰেঞ্চটো যদি দুটা কেণ্ডিডেটৰ ভিতৰত ডিফাৰেঞ্চ যদি বেছি হৈ যায়, তেতিয়াহ'লে এইটো কাউণ্ট কৰিবলৈ দৰকাৰ নাই বুলি ক'লে। এনে 10,000 কম হোৱাটো কোনটো ঠাইত হৈছিলে? 10,000 নহয়, 10,000টো ক'ৰবাৰ পৰা ওলাই আহিছে। ওলাই আহিছে। ক'ৰ পৰা ওলাই আহিছে আমি নাজানিলোঁ। সেইটোকে আমি, ৰিটাৰ্ণিং অফিচাৰক এতিয়া জনাই দিছোঁ। আমিতো ডিমাণ্ড কৰিছোঁ তো ৰি-ইলেকশ্যন কৰিব লাগে। ৰিকাউণ্ট নহয়, ৰি-ইলেকশ্যন কৰিব লাগে। কাৰণ এইটো EVMটো আমি বিশ্বাস নকৰোঁতো এইটো। কোনোবা ব্লুটুথৰ পৰা কৰিছে, নহ'লে কেনেকে হ'ব? আমাৰ মানুহ 90% আমাৰ APHLCক দিছে। বিজেপিসকলে কিছুমান ঠাইততো পলিং এজেণ্টো ৰাখা নাই, ৰাখিব নোৱাৰিলে, তথাপি তেওঁলোকে আৰু, more than 1 লাখ আমাতকৈ বেছি পোৱা বুলিতো বিশ্বাস কৰিব নোৱাৰা কথা এইটো। এইটো ব্লুটুথেৰে কিবা কৰিছে, এইটো EVM, tampering কৰিছে। এইবাৰ ফেয়াৰ নহয়। হা? কাউণ্টিংটো ফেয়াৰ হোৱা নাই আৰু। ফেয়াৰ অকল কাউণ্টিং ফেয়াৰ নহয়, কাউণ্টিঙৰটো বেলেগ কথা, কিন্তু EVMতে বিফ'ৰ কাউণ্টিংটোহে নষ্ট কৰিছে, টেম্পাৰিং কৰিলে। হ'লেও দেখা গৈছে যে এইবাৰ যিটো ৰিজাল্ট, ইয়াত, আপুনি যথেষ্ট, ইয়াৰ 2019ৰ তুলনাত আপুনি যথেষ্ট ভোট ৰাইজে দিছে হয়, এইবাৰ। বহুত পালোঁ। হয়। কিন্তু বহুত পালেওতো এইটো কামত নহ'ব নহয়। কাম আছে, আমাৰ আকৌ ইম্প্ৰুভ হৈ থাকিব। নেক্সট MLA ইলেকশ্যনটো আমি জিকিম। সেইটো কথাটো খাটাং হৈছে এতিয়া। MAC election আহি আছে। MAC, MLA election আগত হ'ব, তাৰ পাছত MAC election. এইটো আমি জিকিম, সেইটো ভাল কথা সেইটো। কিন্তু এতিয়া MPটো জিকিলে ছিক্স শ্বিডিউলটো আকৌ পাৱাৰটো আকৌ ৰেষ্ট'ৰ কৰিবলৈ আমি কৰিব পাৰিলোহেঁতেন, কিন্তু এইটোতো নহ'ব। এতিয়া ইলেকশ্যন ৰিজাল্টটো জানা কথা, এইটো আমাৰ বিহাৰৰ পৰা, বেংগলৰ পৰা, বাংলাদেশৰ পৰা অহা মানুহে এই MP ইলেকশ্যনটো জিকিছে। আমি ট্ৰাইবেলসকলৰ, খিলঞ্জীয়া অসমীয়া আদিবাসীসকলে জিকা নাই। এইটো বেংগলৰ, বিহাৰৰ আৰু বাংলাদেশৰ পৰা অহা নন ট্ৰাইবেলসকলেহে জিকিছে ইলেকশ্যন। ডিমা হাছাও বিষয়ে কিবা ক'ব নেকি, ছাৰ? ডিমা হাছাও যিটো ডিমা হাছাওটো এইটোত, মই এইটো এতিয়া ক'বলৈ দৰকাৰ নাই, এতিয়া ইমান দৰকাৰ নাই, এতিয়া কাৰণ এইটো যিটো বিসংগতি হৈছে, এইটোৰ ওপৰত আপোনালোকে এতিয়া কি কৰিব? কি বুলি? এতিয়া যিটো বিসংগতি এটা আপুনি কথা উল্লেখ কৰিছে, এইটো বিসংগতি হৈছে এটা, এতিয়া আপোনালোকে কি ষ্টেপ লওক? কিবা মই ষ্টেপ লোৱাটো মই ৰিকুৱেষ্ট কৰিব খোজোঁ। যোৱাবাৰো মই ইণ্ডিয়া ব্লকতে আছিলোঁ তেতিয়া, এতিয়াও আছোঁ ইণ্ডিয়া ব্লকতে। তাত থাকোঁতে মই ৰাহুল গান্ধীকো কৈছিলোঁ, এই EVM ছিষ্টেমটো ল'ব নালাগে বুলি। সেইকাৰণে EVMটো আমি অপ'জ কৰোঁ। অন্য দেশত এইটো অলৰেডি ডিছকাৰ্ডেড হৈ গ'ল, ইয়াত কিয় ব্যৱহাৰ কৰি আছে? এইটো ব্লুটুথেৰে টেম্পাৰ কৰিব পাৰে, এইটো একো ভাল কথা নহয়। এইটো ডেম'ক্ৰেটিক ৰাইটছটো মানুহবিলাকে যিটো এক্সাৰচাইজ কৰিলে, এইটোতো আকৌ নষ্ট কৰিছে। Thank you, sir. Aron re pen sangti kiphur ajok Dokmoka Forest atum pen gari humpho kenep ponlong. Aron jongsi karkan pulote kesung atovarsi kedam ason mandet. Sonsi kedamtang Arni niphai 28 ningkan 2024 arni Karbi Anglong Autonomous Council atum pen moholdar atum sangti kanghu ke-ong-ong ajok kachingvai padoponlo. Sonsi aron alo chokchepin pen sangti phurponlote adai 1 lakh tu nangji. Lapen gari so atum ta alo chokchepin along sangti thap pulote 50,000 adai tupon nangji pusi pangdakpon. Bonta laso aron selamdet aphi ta kachonghu atum ingtonponpe ajok moholdar atum lapen Dokmoka Forest atum chelangpet pen kelang kiripon pen Dokmoka Range keparlo Bilukhat alom aron chokchepin adim sangti gari humpho an kethappon theklongsi aron ateng pen ingsai nangji pusi Dokmoka Forest asaihem an vandetlo. Sonsi moholdar atum pen lamthe nangpachinidun ke kanghu atum ke-ong-ong ajoksi nelitum moholdar atum ke thirengjeng ason mandetlo puta lamthe nangpachinidun. Dongmukak pen Bidor Sing Terang report, Karbi Anglong News Channel. Pini abirta ke lapu-ansi kangtonpon iklo, dome thakme.